진짜 봤어요 저희가 초초로 한 거였잖아요 그렇죠 조절을 보셨는데 네 저희가 또 스페셜하게 준비한게 있잖아요 역시 저희가 멕시코 킹콘 멕시코 터념 여러분을 위해서 스페셜한 텅배로 준비했어요 바로 You Know That Macarena 아시는 분들은 같이 춤춰두세요 Macarena You guys know that 부 Croat laser 한 번 기세요 Let's go 해봅 Hass 여러분의 함성소리때문에 저희가 노래만 들렸어요 네 어마어마하신대 저희가 다음으로 들러드릴 곡들은 저희가 줄리안 랜드링이구요 그리고 노래들은 여러분들이 들으시면 아실겁니다 그러면 바로 저희 다음으로 진행해보도록 하겠습니다 렛츠고!